సింగిల్ మదర్ అంటే సింపతి కాదు, రెస్పెక్ట్ డిజర్వ్ చేసే స్ట్రెంగ్త్. తండ్రి లేకపోతే పిల్లలు పాడవుతారంటారు, కానీ ఒక స్ట్రాంగ్ సింగిల్ మదర్ ఉంటే ఆ పిల్లలు ఎవ్వరికీ తలవంచరు. ఆమె ఒకేసారి అమ్మగా ప్రేమిస్తుంది, నాన్నగా బాధ్యత తీసుకుంటుంది, సమాజంతో యుద్ధం చేస్తుంది, తనతో తాను పోరాడుతుంది. ఆమెకి చాయిస్ ఉండదు స్ట్రాంగ్ గా ఉండడం తప్ప. ఆఫీస్ లో స్ట్రెస్, బయట సొసైటీ జడ్జిమెంట్, ఇంటికి రాగానే అలసట, కానీ అమ్మా అన్న పిలుపు వినగానే ఆమెకు మళ్లీ శక్తి వస్తుంది. ఆమెకు ప్రతిరోజు భయం ఉంటుంది, రేపేమవుతుందో, పిల్లల చదువు, ఆరోగ్యం, ఏదైనా ఎమర్జెన్సీ వస్తే. ఈ భయాలన్నీ ఆమె బలహీనతలు కాదు, ఆమె బాధ్యతలకు గుర్తు. సింగిల్ మదర్ కి లగ్జరీ లైఫ్ ఉండకపోవచ్చు, కానీ తన పిల్లలకి స్ట్రాంగ్ మైండ్ సెట్ ఇస్తుంది. తన దగ్గర డబ్బు తక్కువ, వాల్యూస్ మాత్రం రిచ్ గా ఉంటాయి. సింగిల్ మదర్ పిల్లలు సౌకర్యాలతో కాదు, సాహసాలతో పెరుగుతారు. అందుకే వాళ్ళు లైఫ్ లో పడిపోయినా మళ్లీ లేచే బలం వాళ్ళకుంటుంది. షీఈస్ నాట్ అలోన్, షీఈస్ అ ఫోర్స్. So don't judge her, respect her. A single mother is not a situation, she is an inspiration.